คนทำบุญซุมื้อนี่ยังไปเกรงใจผู้อื่นอยู่ดีเนาะ สิบวชลูกบวชหลานก็ต้องจัดตามพิธีไทบ้าน สิจัดตามพิธีไทบ้าน ต้องจัดงานใหญ่ๆ เพื่อเอิ้นแขก ต้องมีมหรสพ จ้างหนัง จ้างหมอลำ จ้างรถแห่ จ้างรถบัม เลี้ยงเหล้าเลี้ยงยา คิดว่าสิได้บุญติ มีทาง มีเหล้าตัวเดียวเขามาตัดนี่ผ่าเรียบร้อยเบิด ฆ่าสัตว์ตัวเดียวเขามาตัดก็ผ่าเบิด บ่ได้ บ่แม่นเอาประเพณีมาเป็นใหญ่แบบนั้น บ่แม่นเกรงใจชาวบ้าน นั่นแหละเอิ้นว่าบ่ได้ บ่ฮู้จักบุญ บ่ฮู้จักคำว่าบุญแท้ๆ บ่ฮู้จักเลย เฮ็ดเอาแต่พิธี เขาเอิ้นว่าลงทุนซื้อนรก แล้วก็ล่ะ มันสิไปได้บุญมาแต่ทางใด คือคนบวชลูกบวชหลานจั่งซี้ บวชทำบุญหาผู้นั้น ทำบุญหาผู้นี้ ใช้ชื่อคำว่าบุญ แต่ว่าบ่ฮู้จักบุญแท้ๆ บุญแปลว่าความสงบเย็น เฮ็ดแล้วบ่สบายใจ แม่นคิดถึงแล้วก็บ่เดือดร้อนในภายหลัง บ่เดือดร้อนถึงภายหลัง บ่เดือดร้อนถึงภายหน้า บ่เดือดร้อนแม้กระทั่งขณะที่ทำบุญอยู่นั่นก็บ่เดือดร้อน เรียบง่าย สงบเย็น พวกสิบวชจั่งซี้ ถ้ามีศรัทธาในพุทธศาสนาแท้ๆ นั่นน่ะ อย่าบวชอยู่บ้าน ยิ่งประเภทว่าหม่องบ่มีการปฏิบัติเลยนี่ ฮั่งบ่ได้ฮู้จักหยัง มันเริ่มต้นผิดมาตั้งแต่ทีแรกพุ้น มันค่าทุบหัวปลาตัวเดียวพุ้น แต่จะเอาโดยแท้ๆ มันนั่นน่ะ ทุบหัวปลา กินเหล้า หรือมีมหรสพครบงานแห่ แล้วก็ท่องคำขานนาคขออุปสมบทบ่ได้ จั่งซี้ มันสิไปมีคุณค่าอีหยัง มันบ่ได้ฮู้จัก คิดว่าสิได้บุญติบาดนี้ ไปหาเอิ้นคน ไปเล่าพี่เล่าน้อง ผู้นั้นผู้นี้นะ ทำบุญบวช สมมุติว่าหาตาหายาย หาปู่หาย่า หรือหาพ่อแม่ผู้ตายก็แล้วแต่ ลูกเต้าเหล่าหลานก็ผิดเถียงกัน มึงออกน้อย เนี่ย เห็นซั่น เอาประเพณีมาเป็นใหญ่ เอาไทบ้านมาเป็นผู้นำ มันสิฮู้จักหยัง แล้วก็อย่าบวชอยู่บ้านอีก หม่องบ่ปฏิบัติว่า แต่บางคนปฏิบัติ ยังว่ามันก็เป็น บ่ได้ให้สนใจในพิธี บ่มีการแห่ บ่มีการอิหยังดอกนะ แม่นสิบวช 15 มื้อก็ซ่าง ถ้าบวชหม่องเพิ่นที่ปฏิบัติแล้วนะ มันก็งดเว้น ถ้ามันถูกต้องตั้งแต่เริ่มต้นแรก เป็นสัมมาทิฏฐิแต่ทีแรกแล้ว มันก็จั่งสิเกิดเป็นบุญเป็นกุศลให้ ทำพิธีเรียบๆ ง่ายๆ ก็สิเว้าแล้ว มันเป็นแต่พิธีทางสงฆ์เลยเด้ บ่แม่นพิธีทางบ้านเด้ ถ้าอยากถูกต้องแท้นั่นนะ ถ้าอยากได้บุญอีหลีนั่นน่ะ มันเป็นพิธีทางสงฆ์ พิธีหยัง รับขานนาคนะ เนี่ย ตั้งคำขออุปสมบทนั่นแหละ บวชนั่นแหละ เป็นพิธีทางนี้ บ่แม่นพิธีทางคนที่ไปจัดเหล้าเมายาแห่ แล้วก็ใช้คำว่าอุทิศบุญหาผู้นั้นผู้นี้ ใช้ชื่อว่าบุญซื่อๆ เด้ แล้วก็บ่แม่นเรื่องใช้เงินเท่าใดแสนเด้ บ่แม่นแบบนั้น ใช้เงินเท่าใดแสน ใช้เงินนั่น ซื้อเหล้า ซื้อเบียร์ ฆ่างัว ฆ่าควาย ฆ่าหมู ฆ่าเป็ด ฆ่าไก่ หอยแครง แมลงภู่ ปลาดุก แม่นบ่ซั่น จั่งซั่นแหล้ว อยู่นี่บ่ให้มีเด้ ถ้าสิมีแนวจั่งซั่น เฮาก็ไปซื้อเอานำตลาด บ่ได้มีจิตใจในการไปขนขวายหาอิหยังดอก ถ้าพวกนำบ้าน พากันไปหางัวหาควายหาหมู ก็ผิดเถียงกันบ่แฮงแล้ว เวกวากเวกวากใส่กันบ่แฮงแล้ว คิดว่าสิได้บุญบ่ ฆ่าไปใส่ในงานเจ้าของเอง โดยจิตเจตนาเข้าไปแนวนั้นซ้ำนะ สิบอกวิธีการให้หลีกเลี่ยงในการใส่จิตเจตนาในการเอาผู้อื่นมาฉลองงานตัวเอง คิดว่าสิได้บ่ ยัญนี่แปลว่าการบูชาเด้ บูชายัญ นั่นแหละเป็นจั่งซั้น มันเป็นพิธีทางอันอื่น เขาบ่อยากเอามาปนแปดเปื้อนในเฮานะ แล้วก็บ่แม่นเรื่องสิไปใช้เงินอิหยังหลายปานนั้นดอก แล้วก็จะบวชในบ้าน หม่องใดบ่มี มันก็เข้าไปเอาบาปคักๆ นั่นแหละ มันก็บาปตั้งเริ่มต้นแรกแล้วเด้ บาปตั้งแต่เริ่มต้นแรกแล้ว ตั้งแต่กินเหล้าเมายาพี้ ตั้งแต่ไปเล่าคนก็หาเหล้าเมายามาใส่กันแล้ว บวชนี่ง่ายๆ อยู่นี่ สมมุติว่าบวชในบ้านน่ะ มันผิดแต่เริ่มต้นแล้ว เริ่มต้นแห่ เริ่มต้นอัน กินเหล้าเมายา เลี้ยงกัน ผิดเถียงกัน เวกวาก เวกวาก ดีบ่ดี บ่ได้บวชซ้ำ หาลังงานบ่ได้บวชก็มี เป็นหยังตีกัน ฆ่ากัน มันฟาดระเบิดใส่กัน ตายบ่ลึงถึงๆ เจ็บบาดเจ็บ ขึ้นโรงพัก ขึ้นโรงขึ้นศาล ต้องมีพยงพยานนั่นนั่นนี่นี่ บางพวกบ่ได้จักทีบจักแดนหยัง เมาอยู่ในโบสถ์นั่นแหละ ท่องคำขานนั่น ขออุปสมบทนาคบ่ได้นั่นนะ ขอท่องคำขานนาคบ่ได้ ก็พาว่าเอาเอง มันสิไปมีความหมายอิหยัง บ่ได้มีคุณค่าเด้นั่นน่ะ พวกนั้นแหละ กรรมวาจาจารย์น่ะพาว่า เห็นบ่ ครูสวด อุปัชฌาย์พาว่าแน่ กรรมวาจาจารย์ซ้ายขวาพาว่าแน่ บ่ได้มีความหมาย สิบอกให้ บวชเข้าไปแล้วบัดนี้ แล้วหยัง ก็พากันไปกินข้าวแลงแกงก้อยน่ะ สิไปมีหามันสิจักหยัง หม่องจั่งซั้น เข้าใจว่า 6 ทุ่มเป็นมื้อใหม่เด้ ซื้อลาบเลือดซกเล็กมา นึ่งข้าวเป่าไฟไว้ สนับสนุนกันเด้ มันบ่ได้สิจักแหม มันเป็นการเข้าไปทำลายเจ้าของนั่นแหละ เว้าโดยรวมแล้วคือทำลายธรรมวินัยในพุทธศาสนาก็ว่าได้ แต่โดยสรุปแล้วคือมันทำลายเจ้าของนั่นแหละ เฮ็ดให้ผู้อื่นเข้าใจผิด คิดว่าแบบนั้นถูก บ่แม่นเด้อ ถ้าสิเว้ามาเรื่องแต่โบราณ ว่าพระโมคคัลลา พระสารีบุตรบวช เพิ่นยังเป็นลูกเศรษฐีตั๊ว 180 โกฏิตั๊วเงินน่ะ มันคือบวชแต่เพิ่นโลด บ่ได้มีแห่ บ่ได้มีฆ่างัวฆ่าควายเนาะ ก็มาบวชแต่เพิ่น พ่อกับแม่บ่ได้ให้บวชซ้ำตั๊ว ขวางซ้ำตั๊ว เพิ่นก็ยังมาบวช ชุดแรกคือพระอัญญาโกณฑัญญา วัปปะภาทิยะ มหานามะ พุทธเจ้าบอกท่านจงเป็นภิกษุมาเถิด อันธรรมวินัยแห่งเราได้กล่าวไว้ดีแล้ว แน่ ก็บวชอยู่ห่าง มีแต่ผู้รวยๆ เด้อ บ่ได้มีคนทุกข์เด้อนะ ก็เห็น บ่เห็นว่าไปจัดงานอิหยัง เขาบ่เห็นดอกว่า เว้านำตำรา บัดเฮาเอาสมัยที่เฮาพอได้ยินได้ฟังหรือว่านั่นอยู่ คือหลวงปู่หลวงตาเฮานี่แหม คือหลวงปู่บัวเฮานี่แหม ไปบวชก็บ่ได้ไปจัดงานอิหยังเด้ล่ะ อุ้มสาดกับอุ้มหมอนนั่นแหละ กับชุดบวชนั่นแหละ ไป ไปหกเจ็ดคนแต่พี่น้องอะแหม ก็เข้าโบสถ์มาบวชแล้วล่ะเด้ เพิ่นก็คือว่าเป็นพระอรหันต์อยู่เนาะ หลวงปู่มั่น หลวงตาบัวเฮานี่แหม อีพ่อใหญ่ข้อยนี่แหละ ก็คือเป็นพระอรหันต์อยู่นั่นนะ สิว่าเฮาบ่สอบถามบ่ทันติ เป็นหยังสิบ่ทัน บ่ เฮาบ่ทันบอกเพิ่นบวชนั่นนะ เฮาบ่ทันเกิด จักว่าล่ะ แต่ว่าถามแม่ใหญ่เฒ่า แม่ย่าเฒ่าในพี่น้องนั่นแหละ ก็ไปง่ายๆ เด้ล่ะ ก็อู้เอาสาดไปกับหมอนนั่นเด้ ว่าซั่น บ่ก็ออกมาเด้อ อีแม่ย่าเฒ่าย่าทวดลาวก็ว่าแค่ว่า บวชให้แม่ส่ำนี้นั่น แม่ก็ดีใจแล้วล่ะ ถ้าอยากสึกย่างนำก้นแม่เมือก็สึกซะ นะ ในตำราเพิ่นก็เขียนไว้อยู่ แต่ว่าเฮาบ่ว่าตำรา เฮาถามเอาคนเลย คนบ่ทันตายนี่แหละ จั่งซั้นแหล้ว